আসসালামু আলাইকুম। দেশে এবং দেশের বাইরে যারা আমায় দেখছেন, তাদের সবাইকে জানাই অনেক শুভেচ্ছা। প্রিয় ভিউয়ার্স, যেহেতু আমি সিলেটি, আমার চ্যানেলটাও সিলেটি, আমি সবসময় সিলেটি ভাষায় কথা বলি না। তো আজকে একটা ভিডিও তৈরি করতে গিয়ে আমাকে সিলেটি ভাষায় কথা বলতে হবে। তো আশা করি আপনারা সবাই আমার ভিডিও দেখবেন। তো প্রিয় ভিউয়ার্স, আমরা সিলেটি কিছু গার্জিয়ান আছইন, কিছু বড় ভাই আছইন বা চাচা তারা আছইন, এরা তো ফুরি বা তো বইন সুন্দর অই যায়, একটু সুন্দর অই যায়, সব দিকে মাশাআল্লাহ সুন্দর অই যায়, তখন তারা কিন্তু আর বিয়া দেওয়ার সময় বাংলাদেশের বা সিলেটের ফুয়াইন তারা ভালা লাগে না। তখন সিলেটি কোনো যখন তাইনর বইনর বা ফুরির মাত বিয়ার বয়স অই যায়, তখন বিয়ার মাত শুরু অই গেলে তখন তারা উকিলরে কইবা যে আমার ফুরির লাগি, আমার ফুরি দেখতে কিন্তু মাশাআল্লাহ খুব নমাজি, পাঁচ ওয়াক্ত নমাজ পড়ইন, আর তে সব রান্দা পারইন আমার ফুরিয়ে, আমার ফুরি মাশাআল্লাহ সুন্দর। তে তুমি উকিলরে কই রাখি যে তুমি এক কাজ করো, লন্ডনি দামান অথবা Spain, America, Italy, অতাগুন দামান দেখো। আর তখন উকিলে দামান দেখতে দেখতে যখন মিলে না, তখন তাইন ফুরির বয়স অই যিবো, 25 পার অই যিবো। তখন কইবা যে, "ঠিক আছে, যেহেতু মিলে না, অত আমার ভাগ্যত নাই, দিতে আসলে আমার ফুরিরে ভালা জাগা দিতে পারলাম না, সমস্যা নাই, এখন দেখিলিও বাংলাদেশের ব্যবসায়ী বা সিলেটের কোনো ব্যবসায়ী, ভালা ব্যবসায়ী অইতো, দামান আছে নি?" তখন নাকি এত বয়স্ক করিয়া দিবা যে কোনো ব্যবসায়ীতে। আর যারা মনে করিল ভাগ্যর গুণে তারা পাইলায়, লন্ডনি দামান তারা পাইলায় অথবা স্পেন, ইতালি দামান পাইলায়, তখন মনে করো তারা হাতে আসমানে পাই দিছে, তখন তারা বিয়া দিবার লাগি তারা পাগল অই যায়। মানে কিতা কইতাম, যখন দামান তো পার্টি আইব দেখাত না নি, এখন এত ধরনের খাবার দিব, তার অন্য 10-12 দাঁত খানি দিব, খালি কোনো সুরত দামান্দর মনটা গলাইতে পারলে আমার ফুরি লন্ডন, আমার ফুরি লন্ডন। মানে এক চিন্তা থাকে, আমার ফুরি সুন্দর অই গেছে, আমার ফুরি লন্ডন, ফুরি সুন্দর লন্ডন, ফুরি সুন্দর লন্ডন, ফুরি সুন্দর লন্ডন। ই একটা যেমন তারা মুখস্থ অই থাকে। আর ঠিক তখনই যখন লন্ডন যায় তারা, যখন ফুরি লন্ডন বিয়া দেওয়া অয়, ফুরি লন্ডন যায়, ফুরি কতটা সুখে আছে তারা কিন্তু দেখাত নায়, তারা কিন্তু দেখাত নায়। তারা ফোন দিব, ঠিক আছে, মাতবো ফুরিন্তর লগে, মাইগো কিতা কররায়, ভালা আছো নি, খাইরায় ঠিক মতো, তে কিতা কররায়, তারা ঠিক টাইম জিকাইতো নায় যে ফুরি তুমি কতখান ভালা আছো, তো ফ্যামিলি তোমার কতটা সাপোর্ট দেয়, জিকাইতো নায়। অনেক ফ্যামিলি আছে, অনেক ফ্যামিলি আছে, লন্ডন যাওয়ার পরে তারা লন্ডনে যে অনেক, সবাই না, অনেকে আছে, যাওয়ার পরে বান্দির লাখান কাম করে তারা, বা তারা যে একটা স্বাধীনতা আছে, ইটা নাই। আমি নিজে কয়েকটা ফ্যামিলি সম্পর্কে জানি যে যাওয়ার পরে বাংলাদেশও আইতে পারে না তারা, মানে, ইনো আমরা ওগুলা ঘরো কামলা বেটি রাখি, ওগুলা তারা না কাম করায়। ইটা আমার কথা নায়, আপনারা মনে করতা পারইন আমি তো বানাইল কথা কইছি। আমি নিজে ফ্যামিলি দেখছি, এমনকি আমি আপনারে ভিডিও দেখাইমু। তখন লন্ডনি আপা টিকটকো কিতা কইছে, দেখিলে আমরা ভিডিও আগে, তারপরেও তো আপনারা মনে করবা ফালতু বক বক করো। আপনারা ভিডিও দেখিলেই বুঝতে পারবেন। সো আমরা ভিডিও দেখিলাই, তারপরে আমরা মাতমুনে। আমরা এখন ভিডিও শুরু করলাম। আমার সিলেটি বইনাইন্তরে একটা কথা কইমু, আমার সিলেটি ভাইয়াইন্তর মন ভাঙ্গিও না লন্ডনি বেটাইন্তর লাগি। লন্ডনি বেটাইন্তরে বিয়া করবার লাগি তারার মন ভাঙবায়, কিন্তু সুখী অইতায় নায়, মনর শান্তি পাইতায় নায়। কারণ বেশি অংশে ব্রিটিশ লন্ডনি ফুয়াইন্তে বিয়া কইরা আনে, তারার ফ্যামিলির লাগি বান্দি আনতো আর কাম করাইয়া রাখতো। সকল কইরাম না, বাট যে সময় নানি ফ্রিডম পাইবা এই দেশো, ডিপ্রেস অই যাইবা, বাচ্চা কাচ্চা অই যাইবো, কিন্তু মনর শান্তি পাইতায় নায়। আর আমরা সিলেটি ফুয়াইন নানি, তারা অখন শিক্ষিত আছে, তারা সাকসেসফুল আছে। ইয়েস, তারা লন্ডন আইতে পারে না, বাট বাংলাদেশ তো লন্ডনর চেয়ে কম নায়। বাংলাদেশ অখন উন্নত অর, তারা কাজের মানুষ রাখবো, বউয়ে কষ্ট পাইতো না। কিন্তু ই দেশো লন্ডনি ফুয়াইন্তে কাজের মানুষ রাখতো নায়, নিজে বান্দির লাখান কাম কইরা সহতা করতে অইবায়, কিতা পাইতায় নায়, গুণ পাইতায় নায়, বুঝছো নি? দাম পাইতায় নায়। সো থিঙ্ক করো, সিলেটি ফুয়াইন্তর মন ভাঙ্গিও না, বিকজ তারা বাংলাদেশি। তারার মন ভাঙ্গিও না, কারণ তোমার মনর শান্তি সারা জীবন পাইতায় নায়। ট্রুলি তোমারে লাভ করে। আপু, আপনারে কিতা কইয়া thank you দিতাম, মানে, আমি ভাষা পাইরাম না। লাভ you আপু, লাভ you. আর এত সুন্দর একটা টিকটক করার লাগি আপনাকে অসংখ্য অসংখ্য ধন্যবাদ। যদি আপনি আমার ভিডিও দেখে থাকেন, তো অবশ্যই একটা কমেন্ট করে জানাইবা যে আপনারা ভিডিও দেখছেন। তো আপনি কিতা কইছেন বুঝতে পারছেন যে আপনারা যে বান্দির মতন এক কাম করায়। ও আপনি কই সকলে না কিছু, সবাই তো খারাপ না, সবাই তো খারাপ, তাদের তো পৃথিবী থাকতো না। কিছু সিলেটি ফুয়াইন স্মার্ট ফুয়াইন। আসলে লন্ডন তো একটা দেশ, লন্ডন তো আমরার লাখান দেশ, অত তার টেকার ডিমান্ড একটু বেশি, অতটুকু, আর তো কুনতা নাই। কিন্তু সিলেটর ফুয়াইন্তরে আমরা লন্ডন, সিলেটি ফুয়াইন্তর ডিমান্ড, দাম দেয় না। সিলেটি ফুয়াইন সব দিকে স্মার্ট, শিক্ষিত, স্মার্টলি, স্টাইলিশ, সব দিকে আমরা সিলেটি ফুয়াইন স্মার্ট। তারপরেও আমরা, মানে, আমরা সিলেটি ফুরি, সিলেটি ফ্যামিলি, সিলেটি থেকে দিতাম চাই না, বিয়া দিতাম চাই না, আমরা লন্ডন তুকাই। আপনি তো কইছইন, আপনি তো কুনু বুঝতা পারছইন, আপনি কিতা কইছইন আপনি। তারপরে আমার চ্যানেলর পক্ষ থাকি ধন্যবাদ জানাই, সুন্দর একটা বক্তব্য দেওয়ার লাগি, সুন্দর কথা কওয়ার লাগি। সব কিছুর পরে আমি সিলেটি কিছু বইনাইন্তরে কই, বইন, লন্ডন যাইতায়, সুখে থাকতায়, আমরা চাই সুখে থাকো। তবে হ্যাঁ, মানুষের মতো মানুষ একটা ফুয়া দেখবায়, মানুষের মতো মানুষ একটা ফ্যামিলি দেখবায়, যে ফ্যামিলিত মারামারি নাই, ফ্যামিলি এক আছে। অতীত তুকাইবায়, অতীতে তারা কিতা করছে, কিলা চলছে, সেই দিকে। বিয়া কিন্তু একটা পুতুল খেলা নায়, যে আইজ বিয়া করলাম, কাইলকে আবার আইনি, একটা পুতুল খেলা নায়। সুখে থাকতায় আমরা দোয়া করি, হ্যাপি থাকতায়। তো ফের মন ভাঙ্গে না, আপনি কইছইন যে সিলেটি ফুয়াইন্তর মন ভাঙবা না। আপনি আপনারে কই, এখনকার ফুরিন সবাই টেকার পাগল, সবাই না, কিছু টেকার পাগল, এবার টেকা তারা হবায়। অনেকে আছে বাংলাদেশো রিলেশন করবো, একটা ফুয়ার লগে 5-6 বছর রিলেশন থাকবো, রিলেশন থাকবো, যখন তো লন্ডন যাইবো গি ফুরি, যখন লন্ডন যাইবো তখন আর ফুয়ারে আর চিনতো না। আমি দেখছি, অনেক দেখছি, অনেক দেখছি যে একটা ফুরি সম্পর্ক আছে আর ফুয়ার লগে, এত ফুরি অতীতে কাম ছিল, লন্ডন কাম ছিল, তখন ফুয়ার লগে রিলেশন অনেক কিছু অইছে, ফুয়ার লগে অনেক কিছু অইছে, অওয়ার পরে যখন ফুরি লন্ডন গেছে গি তখন ফুয়ারে আর চিনে না। লন্ডন যায়, এমনকি লন্ডন যায় এমন ফুয়ারে কইয়াও গেছে না, এমন কাহিনী আছে। লন্ডন গিয়াও কম না, তখন ফুয়ায় যখন পাগল অই গেছে তখন বিভিন্ন খান থাকি নাম্বার আইনা যোগাযোগ করছে, তখন তো ফুয়ারে ব্লক লিস্ট, কয়দিন পরে ব্লক লিস্টটাই খুলছে, খুলার পরে দিকে লন্ডন নি বলে, লন্ডন গেলে আমার কইয়া গেলে না, কয় তোমারে কইতাম মনো নাই। এই সকল ফুরিন্তরে আমি ধন্যবাদ জানাই, তারা প্রেম নামে খেলা করে। তো ভিউয়ার্স, প্রেম বিষয়ে আমি যাইতাম না, আর প্রেম বিষয়ে অতটা বুঝি না, আর কুনতা কওয়ার নাই আমার। সো, ভালা থাকবা। আর আজকের লাগি ভিডিও এখানো শেষ। আপনাদের সবাইকে ঈদের শুভেচ্ছা, ঈদ মুবারক জানিয়ে আমার ভিডিও এখানে শেষ করলাম। Tata, bye bye.